중심으로 해서 It's noise when there are many smart people. 똑똑한 사람이 많으면 시끄럽습니다 라고 하는 제목으로 함께 은혜를 나누겠습니다. 여러분은 지혜로운 사람이라고 생각하십니까? 지혜로운 사람이라면 무엇을 근거로 지혜롭다고 생각하시는지요? 사람들은 많이 배우고 많이 경험한 사람을 지혜롭다라고 생각하는 경향이 있습니다. 물론 이 말이 틀린 것은 아닙니다. 일반적으로 지혜라고 하면 세상 사물에 대해서 분별할 줄 알고 미래지향적인 생각과 지식을 갖고 있기 때문에 지혜롭다 이렇게 말합니다. 그러나 성경에서 말하는 지혜는 이와는 다릅니다. 성경에서 말하는 지혜는 지혜의 근본이신 우리 하나님을 경외하는 것을 말합니다. 지혜는 사람의 노력으로 얻어지는 것이 아니라 우리 하나님께로부터 주어지는 것입니다. 그래서 지혜는 은사라고 말합니다. 공부를 많이 하지 못해도 지혜로운 사람들이 꽤 많지요. 한 목사님께서 이런 말씀을 하는 것을 들었습니다. 이 목사님의 어머니는 공부를 그리 많이 하지 못하셨답니다. 중학교도 형편상 중도에 그만두셨다고 합니다. 그런데 남편인 그 아버지는 대학원까지 공부를 하시고 목사가 되셨다고 합니다. 그런데 교회에서는 성도들이 그 아버지 목사님보다도 어머니를 더 좋아하고 더 따른다라고 합니다. 사모님 때문에 교회 다닌다고 하는 사람들이 더 많다고 합니다. 이 사모님 성품이 아주 온화하시고 그렇게 자상하실 수가 없다고 합니다. 사랑이 참 많다고 합니다. 그런데 거기에 지혜까지 있으시다는 겁니다. 사람들을 어떻게 다스리고 어떻게 섬겨야 할지를 잘 아신답니다. 음식을 만드시는데도 젊은 사람들보다 훨씬 맛나게 하신답니다. 젊은 사람들은 음식을 만들면서 칼로리를 따지고 양념 스푼 몇 스푼 들어가 하는지 이런 걸 따지고 그렇게 해서 요리를 만드는데 막상 먹어보면 맛이 안 난다고 합니다. 그런데 그 사모님의 음식은 그렇게 따지지 않아도 맛이 난다고 합니다. 손끝 맞추고 지혜의 힘이죠. 우리나라 굴지의 대기업 모 기업의 실장 부인이 있습니다. 이 부인은 저 한양대학교 식품영양학과 교수입니다. 집에서 음식을 만드는데 이 교수 사모님이 조목조목 따져서 음식을 만든다고 합니다. 아이들에게 좋은 것과 건강에 좋지 않은 것, 나쁜 것 이것들을 다 가려내서 다 음식 칼로리 계산해 가지고 음식을 만들어서 내놓는데 맛이 없답니다. 음식 맛이 영 안 나는데 이게 남편인 분의 불만이랍니다. 근데 놀라운 것은 그렇게 영양을 따지고 칼로리를 따져서 만드는 음식을 먹고 산 그 젊은 부인이 식품영양학과 교수가 암에 걸렸다는 것입니다. 이거를 그 남편이 말합니다. 이건 넌센스라고, 이해가 안 된다고. 그렇게 몸에 좋은 것만 골라서 영양 칼로리 따져가지고 음식을 만들어서 먹이고 먹었는데 암에 걸렸다는 거예요. 세상에 지식 있는 사람 많은데 지혜가 있는 사람은 꽤 부족합니다. 똑똑하긴 한데 지혜가 없어서 세상이 항상 시끄럽습니다. 요즘 우리나라 정치가들 얼마나 똑똑합니까? 모 대통령은 그러잖아요. 지금처럼 대통령실에 수재들, 인재들이 있는 적이 봤냐라고 말하잖아요. 다 똑똑합니다. 죄다 거의 다 서울대 출신을 갖다 채웠어요. 그런데 여러분, 똑똑하기만 하면 도둑만 양산하는 겁니다. 머리만 쓰다 보니 자기 유익만 찾으려고 합니다. 겉모술수를 짜내고 사기를 치고 도둑질을 합니다. 만약에 이 세상이나 정치에 지혜로운 사람들이 많다면 이 세상은 화평하고 아름답겠지요. 가난하고 병든 자가 적을 것입니다. 모두가 함께 더불어 살고 함께 평안하고 함께 행복을 누리는 세상이 될 것입니다. 그러나 안타깝게도 지혜보다는 똑똑한 것만 갖고 살려고 하니 세상에 이렇게 시끄럽습니다.
우리는 지혜로운 사람을 만나야 됩니다. 지혜로운 사람 하면 우리는 항상 스승님을 먼저 떠올리죠. 선생님을 만나야 됩니다. 일생일 때에 우리가 만나야 하는 중요한 사람 가운데 좋은 스승, 참 스승을 만난다고 하는 것은 대단히 중요합니다. 왜냐하면 스승은 지혜의 상징이기 때문에 그렇습니다. 저 이스라엘 민족 유태인들은 랍비를 상당히 리스펙트했습니다. 왜 랍비들 리스펙트했냐? 그 랍비가 바로 지혜의 상징이기 때문입니다. 리스펙트라고 하는, 죄송합니다. 존경했습니다. 존경. 탈무드를 보면 탈무드는 지혜 그 자체죠. 이 탈무드에 등장하는 주된 사람이 바로 이 랍비들입니다. 랍비들의 지혜가 죄다 모조리 바로 탈무드에 집약되어 있습니다. 이 랍비들의 지혜의 상징이기 때문에 유태인들은 자기 아이들을 이 랍비에게 데리고 가서 그 랍비가 자기 자식의 머리에 손을 얹고 기도해 주기를 부탁을 하곤 합니다. 성경에도 보면 우리 예수님께서 사역을 하실 때 어린 아이의 부모들이 자기 아이들을 예수님 앞에 데리고 와서 예수님한테 이 자식 기도 좀 해주시오 라고 부탁하는 장면이 여러 군데 나옵니다. 그들은 예수님을 랍비로 여겼기 때문이죠. 아직까지 저들은 예수님을 하나님의 아들 메시아 그리스도로 여기지 않았습니다. 몰랐습니다. 랍비로는 인정입니다. 예수님의 말씀이나 능력 모든 것이 랍비 중에 랍비였기 때문에 자기 자식들을 데리고 와서 예수님께 기도 부탁을 한 겁니다. 이렇게 지혜로운 사람을 만나고 지혜를 배우고 얻는 것이 정말 중요합니다. 첫 번째 내집니다. 그런데 이 지혜, 참 지혜는 무엇으로 나타나느냐? 행함으로 나타난다는 사실입니다. 지혜도 믿음에도 가짜가 있고 진짜 믿음이 있는 것처럼 지혜도 가짜가 있고 진짜가 있습니다. 오늘 본 13절의 말씀에 보면 너희 중에 지혜와 충명이 있는 자가 누구냐? 그는 선행으로 말미암아 지혜의 온유함으로 그 행함을 보일지니라 그랬습니다. 야고보 사도가 말하기를 지혜를 드러내 보이라는 겁니다. 이 말씀은 지혜도 거짓과 참이 있다는 얘기입니다. 참 지혜라고 하면 그것을 드러내 보이라는 것이죠. 스승이 있습니다. 이 스승도 참 스승이 있고 거짓 스승이 있습니다. 목사도 가짜 목사가 있고 진짜 목사가 있습니다. 거짓 선지자가 있고 진짜 선지자가 있습니다. 적 그리스도가 있고 진짜 메시아 예수 그리스도가 있습니다. 참 스승은 지혜로운 것을 가르쳐서 덕을 베풀고 온화하고 잘 섬기게 만듭니다. 그러나 거짓 스승은 술수만을 가르칩니다. 그러면서 그들은 그 술수를 지혜라고 말합니다. 모략이라고 그런다고 하죠. 신천지에서는. 나무도 그 열매를 통해서 압니다. 좋은 열매를 맺는 나무가 있고 나쁜 열매를 맺는 나무가 있습니다. 그 열매를 통해서 바로 그 나무를 알 수 있습니다. 이렇듯 지혜도 분별할 수 있다는 얘기입니다. 참 지혜는 그 행위로 알 수가 있습니다. 참 지혜는 선행을 행하게 해요. 먼저 참 지혜는 겸손하게 합니다. 자기를 자랑하거나 자기를 내세우지 않습니다. 그리고 사랑을 베풉니다. 화평하게 합니다. 다른 사람을 기쁘게 하고 행복하게 해줍니다. 그러나 거짓 지혜는 시기와 질투를 낳게 하고 이간질시키고 화목을 깨뜨립니다. 요즘 우리 사회에서 여러분 그런 거 많이 들어보셨잖아요. 내 어머니나 내가 힘들게 고생해서 얻은 좋은 학이나 지식이라 할지라도 내가 힘들어서 얻었지만 우리 사회를 위해서, 우리 나라를 위해서, 우리 국민들을 위해서 내가 그것을 가지고 서비스한다, 봉사한다, 섬긴다, 재능 기부한다고 그러잖아요. 참 지혜를 가진 사람은 그렇습니다. 국민을 잘 살게 하고 국민들을 기쁘게 하고 행복하게 해주는 거예요. 그러나 거짓 지혜는 시기와 질투를 낳게 하고 이간질시키고
평화를 깨뜨립니다. 참 지혜를 가진 사람과 거짓 지혜를 가진 사람의 모습을 보면 표정이 다릅니다. 마음도 다르고요, 행동도 다릅니다. 마음과 표정, 행동이 다른 것이 참 지혜를 가진 사람과 거짓 지혜를 가진 사람의 차이입니다. 참 지혜는 선행으로 드러나게 돼 있어요. 두 번째로 이 참 지혜는 하늘로부터 온다는 사실입니다. 이 지혜는 캠퍼스에서 얻는 것이 아닙니다. 이 지혜는 삶의 현장에서 얻는 것이 아닙니다. 이 지혜는 지혜의 근본이신 하나님께서 주셔야만 얻을 수 있는 겁니다. 그래서 이 지혜는 하나님과 교통하는 사람이 얻을 수 있어요. 따라서 참 지혜는 경건에 이르기를 훈련하고 늘 하나님과 함께 하려고 노력할 때 우리 하나님으로부터 얻을 수 있는 것입니다. 구약의 요셉 잘 아시죠? 이 요셉이 애굽의 바로 왕의 꿈을 해석했습니다. 또한 다니엘은 느부갓네살 왕의 꿈을 해석했습니다. 그러면서 그들이 하는 공통적인 고백이 있죠. 뭐라고 고백합니까? 이 일은 내가 한 것이 아니라 하나님께서 하신 것이라고. 하나님께서 나로 하여금 이것을 알게 하셨다라고 고백을 합니다. 지혜가 있었기 때문에 만나지도 보지도 못했던 왕들의 꿈을 해석을 했단 말입니다. 그 해석으로 나라와 국민을 위기에서 구하고 백성들을 평화롭고 배두드리며 살게끔 그렇게 만들어줬거든요. 근데 그 지혜, 그 모든 것이 하나님께로부터 얻은 것이라고 고백을 합니다. 왜냐하면 이 두 사람은 지혜란 하나님께로부터 오는 것임을 잘 알았기 때문인 것입니다. 내가 지혜로운 사람이 되어야지 해서 지혜로운 것이 아니라 하나님께서 주시는 것이기 때문에 하나님께로부터 받았다는 것입니다. 이 요셉과 다니엘은 늘 하나님과 교통하는 사람이었습니다. 다니엘은 느부갓네살 왕이 저 이스라엘 민족의 유태인 소년들을 뽑아서 왕궁에서 훈련시키는 그때에도 이방 타향살이 포로로 끌려간 그곳에서도 하나님을 섬기는 삶을 살았기 때문에 왕의 진미로 자신을 더럽히지 않겠다고 작정을 했습니다. 다니엘을 죽이기 위해서 신하들이 계략을 꾸몄어도 여전히 다니엘은 하루 3번씩 예루살렘을 향하여 창문을 열어놓고 무릎 꿇고 기도했습니다. 드러내놓고 기도했습니다. 일부러 그런 겁니다. 밝히면 목격 깨고 신고하면 죽는데 이미 왕이 그렇게 조서를 내렸거든요. 근데 그걸 알고도 창문을 열고 예루살렘을 향해서 무릎 꿇고 기도했습니다. 바로 그런 삶이었기 때문에 다니엘은 아이러니컬하게도 역설적으로 이방 나라에서 세 왕조에 걸쳐서 국무총리를 지냈다라는 말씀입니다. 진실하게 기도하고 하나님 말씀을 묵상하는 사람치고 지혜롭지 못한 사람이 없습니다. 자기 마음대로 말하고 자기 마음대로 행동하면서 이것이 공의다, 공정이다, 정의다, 그것이 진실이다라고 말하는 사람들이 얼마나 많습니까? 나중에 후회합니다. 왜 나중에 후회하느냐? 본인 스스로가 내가 지혜롭지 못했다라는 것을 알기 때문입니다. 우리가 하나님의 지혜를 얻기 위해서는 하나님과 교통하는 삶을 살아야 됩니다. 기도를 통해서 교통하고 하나님의 말씀을 통해서 소통하고 기도와 예배를 통하여 하나님 앞에 무릎 꿇고 그 앞에 겸손히 엎드려야 됩니다. 그리고 하나님의 음성에 귀를 기울여야 됩니다. 그러면 우리는 하나님의 지혜로 살아갈 수가 있습니다. 세 번째로 참 지혜는 하나님의 성품으로 열매를 맺는다는 사실입니다. 참 지혜가 있고 가짜 지혜가 있다고 그랬잖아요. 이 참 지혜는 하나님의 성품을 열매 맺고 그 열매를 나누고 베푸는 삶을 사는 것. 우리 한번 다시 성경을 통해서 확인하겠습니다. 본문 17절로 18절입니다. 잘 쓰면 아멘 합니다.
17절 18절 합독합니다. 시작. 오직 위로부터 난 지혜는 첫째 성결하고 다음에 화평하고 관용하고 양순하며 긍휼과 선한 열매가 가득하고 편견과 거짓이 없나니 화평하게 하는 자들은 화평으로 심어 의의 열매를 거두느니라. 아멘. 여러 가지 열매가 나옵니다. 이 열매 나오면 갈라디아서 5장 18절 말씀이 그냥 바로 연상되어지죠. 하나님의 성품이죠. 성도들이 맺어야 열매라고 말씀드렸죠. 오직 위로부터 난 지혜, 즉 참 지혜는 첫째가 성결하다 그랬습니다. 이 참 지혜는 성도들, 우리들로 하여금 성결한 삶을 유도한다는 거예요. 지혜로운 사람은 욕심을 부리지 않습니다. 그러나 지혜롭지 못한 사람은 수단과 방법을 가리려 하지 않습니다. 그래서 일을 저지르고 나서 돌아서서 후회하죠. 우리나라도 가깝게 새로운 정부가 들어서게 되면 항상 국무총리부터 각부 요인들, 요즘 오부 요인이라고 그러죠. 오부 요인, 각부의 장관들, 그다음에 헌법재판소장이라든가 선관위원장이라든가 또는 검찰총장, 경찰청장, 많은 사람들을 내정을 하고 청문회에다 올려놓습니다. 근데 많은 사람들이 청문회 가는 것이 두려워서 스스로 포기하기도 하고요. 청문회 임했다가 줄줄이 낙마하기도 합니다. 왜 청문회에서 아니면 후보로 대통령의 지명해서 불렀는데도 불구하고 낙마를 합니까? 그 낙마한 이유가 뭡니까? 청문회 과정에서 과거의 나쁜 행적들이 드러나는 거예요. 그런 나쁜 행적을 갖고 있는 사람이 그 장관이라든가 그 청장, 그런 어떤 국무총리 이런 직무를 수행할 만한 인물이 못 되기 때문에 나쁜 평가를 받아서 스스로 낙마를 하고 또는 스스로 내려오기도 합니다. 정말 자신도 부끄러운 일이고 나라도 부끄러운 일입니다. 한 나라의 지도자라고 하는 사람들이 과거에 자기들이 한 행적이 부정하고 불의했던 겁니다. 다른 말로 하면 지혜롭지 못했다는 거죠. 잠시의 편리를 위해서, 자기 자식의 안위를 위해서 그 조금의 이익을 얻고자 편법을 저지르고 부정을 한 것은 바로 잘못된 지혜 때문에 낳은 결과인 것입니다. 우리나라에서 대법관과 제17대 중앙선거관리위원장을 지낸 김능한이라고 하는 분이 있습니다. 새로운 대통령이 그분에게 국무총리를 좀 맡아주십시오 라고 권했습니다. 사람을 보내서. 근데 이분이 극구 나는 안 합니다 하고 고사했습니다. 아니 국무총리를 하라는데 안 하겠다고. 왜 그러십니까? 그랬더니 대법관을 지낸 사람이 행정부에서 일을 하는 것은 옳지 않습니다. 이렇게. 왜냐하면 민주주의에는 상급이 분리된 나라 아닙니까? 입법부, 행정부, 사법부, 대법관은 사법부 출신 아닙니까? 지금 우리나라에는요, 정당의 대표를 했던 사람이 국무총리를 하기도 하고 국회의장을 했던 사람이 행정부에 가서 국무총리를 하고, 우리나라는 지금 아주 아수라판입니다. 정치가 지조가 없어요. 절개도 없어요. 행정부의 수반이 대통령이면 입법부의 수반은 국회의장입니다. 아세요? 그럼 사법부의 수장이 누굽니까? 사법부의 수장은 대법원장입니다. 이 삼급이 분리돼 가지고 서로 견제와 균형과 타협과 설득을 통해서 민주주의의 정치를, 나라, 국가를 운영해 나가는 겁니다. 근데 우리나라는 안 그렇죠. 오히려 입법부, 국회나 각 정당이 그냥 행정부의 출장소 마냥 일을 하기도 하고, 그냥 대통령 하면 다 그냥 껌뻑 쓰고 비판도 못하고 말도 못하고 잘못하고 있는 건데도, 그러니까 기분 나쁜 소리를 하면은 그냥 안 좋은 일을 조치를 하고. 우리나라는 아직 민주주의가 멀었습니다. 민주주의가 참 수많은 민주 열사들, 투사들, 애국자들에 의해서
이만큼 많이 발전해 오긴 했습니다만 아직 멀었습니다. 근데 이거 가만히 보면 국민들이 그렇게 만들어가는 것 같아요. 이 정치인들이 국민들을 이용하거든요. 여론을 이용해가지고 서로 갈라치기 하면서 싸움을 시키잖아요. 이건 정말 정치 지도자들이 정말 못된 짓이고 나쁜 짓입니다. 그래서 깨어있는 국민들이라든가 우리 성도들은 깨어 있어야 돼요. 바르게 분별할 줄 알아야 돼요. 대법관을 지낸 사람이 행정부에서 어떻게 일을 합니까? 못합니다. 사양을 해요. 사실 국무총리라고 하는 자리는요, 욕심낼 만한 자리입니다. 그러나 이분은 그 자리를 욕심으로 할 것이 아니라 도리가 우선이기 때문에 사양을 했다는 겁니다. 그분은 재산도 그리 없습니다. 조그만 집 한 채와 생활할 수 있는 정도의 재산 좀. 너무 어려워서 그 아내가 야채 가게를 열어서 생활비를 벌어서 썼습니다. 이분에 대한 일화가 전해지면서 많은 사람들이 그분을 일컬어서 이 시대의 참다운 재상이라고 칭찬을 했습니다. 참 존경스러운 분이죠. 가슴이 뭉클합니다. 참 지혜로운 분이라고 여겼습니다. 이렇게 지혜는 성결한 거예요. 깨끗한 겁니다. 왜? 하늘로부터 난 것이기 때문에. 그리고 지혜는 화평하게 합니다. 지혜롭지 못한 사람들 보세요. 그가 가는 곳에마다 내분을 일으키고 불화를 조종하고 다툼과 싸움이 일어납니다. 거짓 지혜가 바로 그러한 것을 불러일으키기 때문에 그렇습니다. 이 거짓 지혜자는 그 마음속에 독한 시기와 질투, 다툼을 갖고 있습니다. 거짓을 잉태하고 있습니다. 남을 속이고 사기를 치는 것은 마귀적인 것이죠. 마귀는 거짓의 아비라고 성경은 지칭하고 있지 않습니다. 그러나 우리 하나님께로부터 난 지혜는요, 화평하고요, 관용하고요, 온순하고요, 양순하고요, 긍휼과 선한 열매가 가득한 것입니다. 그러니 이런 참 지혜로운 사람들이 있는 곳에 하나님 나라가 건설되는 것입니다. 하나님의 나라는 지혜의 나라입니다. 오직 아름다운 말과 아름다운 일만 있는 것입니다. 사랑하는 성도 여러분, 여러분은 지혜로운 사람입니까? 지혜롭다면 참 지혜를 갖고 살고 있습니까? 아니면 거짓 지혜에 사로잡혀서 거짓 지혜에 빠져 있지는 않습니까? 내가 행하는 것이 선을 행하는 것이라면 나는 참 지혜를 가진 것입니다. 내가 하나님과 깊은 관계를 가지려고 노력을 하고 하나님과의 교통 가운데서 얻는 말씀으로 행하면 분명 지혜로운 분별과 선택을 할 수 있습니다. 여러분이 지혜로운 사람이라면, 정말 예수를 모신 사람이라고 하면 여러분 화평하는 사람이 될 것입니다. 나와 생각이 다른 사람들을 포용하고 관용하고 용납하고, 나와 생각이 다른 사람이라도 그들에게 긍휼을 베풀게 될 것입니다. 사랑하는 여러분, 우리 하나님께 지혜를 구하십시오. 그분이 구하는 자에게 주시는 은사가 지혜라고 했습니다. 그리고 하나님께로 나오십시오. 하나님께로부터 얻는 것이 이 지혜입니다. 아멘. 예수 안에서 이 참 지혜를 얻어야 지혜롭고 행복한 삶을 살 수가 있습니다. 이 참 지혜를 가져야 자유할 수 있고 평안할 수 있고 행복한 삶을 살 수가 있습니다. 이와 같은 축복이, 삶의 지혜와 은총이 여러분에게 가득가득 주어지기를 예수님의 이름으로 축원합니다. 할렐루야. 기도합니다.